안녕하세요. 리뷰하는 여웅이입니다. 오늘은 요즘 가장 많이 팔린 제품 베스트 탑5를 소개해 드리려고 합니다. 제품의 판매 실적, 사용자 선호도, 상품성 및 충실도 등을 종합적으로 고려하여 베스트 탑5 순위의 영상을 제작하였습니다. 5위 제품은 최상의 가성비 제품입니다. 4위는 많은 사람들이 구매 후 사용 후기로 인정해줬다는 믿음 가는 제품입니다. 3위 제품입니다. 실구매자들이 극찬을 아끼지 않았다는 바로 이 제품입니다. 그리고 2위 제품은 소비자들의 입소문으로 인기가 확인된 이 제품입니다. 대망에 이르는 설명이 필요 없는 구매자들 모두가 만족하고 최고의 판매량을 찍은 이 제품입니다. 더 자세한 내용을 원하신다면 댓글 및 더보기를 클릭해주세요. 구독, 좋아요는 저희에게 정말 큰 힘이 됩니다. 끝까지 봐주셔서 감사합니다.